నమస్తే, నా పేరు మల్లేష్. మీరు చూస్తున్నారు మల్లెషడ్ల యూట్యూబ్ ఛానల్. ఈరోజు మన దగ్గర ఉన్న రైతన్న ధర్మారెడ్డి గారు. ధర్మారెడ్డి గారు డైరీ ఫామ్ నిర్వహిస్తున్నారు, బాగుంది. డైరీ ఫామ్ నిర్వహణతో పాటు ఇక్కడ పనిచేసే లేబర్స్కు ఇబ్బంది కలగకుండా కొన్ని రకాలైన బండ్లను తయారు చేసిన ఆయన. అంటే ఇప్పుడు మనకు దాన తీయడానికి ఒక బండి, తర్వాత ఈ గడ్డి వేసుకురావడానికి ఒక బండి, అంటే చొప్ప వేసుకురావడానికి ఒక బండి, తర్వాత ఈ కుట్టి కొట్టిన తర్వాత వేస్టేజ్ కాకుండా ఒక బండి, తర్వాత ఇప్పుడు మనకు గడ్డి కట్ చేసేటప్పుడు ఇబ్బంది లేకుండా బ్రష్ కట్టర్ కూడా యూజ్ చేస్తున్నారు. అంటే ఈ కార్యక్రమాలు ఎందుకు చేస్తున్నారంటే లేబర్స్ అనేది ఎక్కువ పని కావడం వల్ల కొంచెం వాళ్ళకు లేబర్స్తో ఇబ్బంది జరుగుతుందని లేబర్స్ని ఎక్కువ మొత్తంలో కొంచెం సేవ్ చేయడానికి ఈయన ఇట్లా ప్రయోగాలు చేసినట్టు మనతో చెప్పడం జరిగింది. ఈ డైరీ ఫామ్ కూడా దాదాపు 15 సంవత్సరాల నుంచి నిర్వహిస్తున్నామని చెప్పడం జరిగింది. డైరీ ఫాము నిర్వహణ చేస్తే లేబర్స్ను మనం ఎంత బాగా చూసుకుంటే డైరీ ఫామ్ అంత సక్సెస్ అయ్యే అవకాశం ఎక్కువ ఉంటుందని ధర్మారెడ్డి గారు ఇంతకుముందుకే మనకు చెప్పారు. కాబట్టి మనము ఈ ధర్మారెడ్డి గారి దారినే మిగతా విషయాలు తెలుసుకునే ప్రయత్నం చేద్దాం. ఇప్పుడు మనమున్న ప్లేస్ వచ్చేసి కోనాపూర్ గ్రామం, కడతాల్ మండలం, రంగారెడ్డి జిల్లా. ఇప్పుడు మనము ధర్మారెడ్డి గారితోనే మాట్లాడే ప్రయత్నం చేద్దాం. నమస్తే ధర్మారెడ్డి గారు. నమస్తే. అసలు మీరు 15 సంవత్సరాల నుంచి డైరీ ఫామ్ నిర్వహిస్తున్నారని మాకు తెలిసింది. అవును. మీరు 15 సంవత్సరాల నుంచి కేవలం ఈ ఆవులతోనే నిర్వహించేవారా? హెచ్ఎఫ్ కానీ జెర్సీలతో మాత్రమే? లే ఇవి 2-3 10 అలా హెచ్ఎఫ్ తీసుకొచ్చినాను. 4 చనిపోతే 6 మిగిలిని 6 ఇట్లతో 15 సంవత్సరాల నుంచి మెయింటైన్ చేస్తాను. ఇప్పుడు 6 ఆవులు మీ దగ్గర ఇప్పుడు కూడా ఉన్నాయి? లేవు. ఒక సంవత్సరం కాగానే తీసేసి అవి డెవలప్ అయినా కొద్దిగా అమ్ముతూనే ఉన్నాయి. ఎన్ని ఆవులను నేను చేయలేను. ఈ లేబర్తో ప్రాబ్లం వల్ల ఒక మనిషి ఉంటాడు, ఆ మనిషి తగ్గట్టు ఉంచుకొని కనుమై తీసేస్తాడు. అసలు మీకు పొలం ఎంత ఉంది ధర్మారెడ్డి గారు? 13-14 ఎకరాలు ఉంటుంది నాకు. కానీ ఆవులకు వినియోగించింది 7 ఎకరాలే. ఈ 7 ఎకరాల్లో మొత్తము తొలుత కోవను పెట్టిన, తర్వాత కోపర్ పెట్టిన, తర్వాత ఇప్పుడు సూపర్ నేపియర్ పెట్టిన. ఈ సూపర్ నేపియర్ ఫలితం బాగుంది. ఇది చాలా ఇంకా పశువులు ఉన్న వాళ్ళకు సూపర్ నేపియర్ ఉంటేనే మంచిది. ఎందుకు సార్ సూపర్ నేపియర్? అవి అన్ని విధాల చలికాలంలో పెరుగుతుంది. అది కోపర్ కంటే చాలా నయ్యం అన్నట్టు. కోపరు కంటే చాలా డబల్ వస్తుంది. ఇది దీని హైటు 18-20 ఫీట్లు పెరుగుతుంది. ఇది అన్నిటికీ ఉపయోగం, పాలకు కూడా ఉపయోగం, పశువులు కూడా మంచిగా మేస్తాయి. డైరీ ఫామ్తో పాటు వ్యవసాయం చేస్తుంటారా? వ్యవసాయం అంటే ఇదివరకు చేసేది, ఇప్పుడు నాతో కాకుండా అయింది. నేనేమైనా ఈ ఆవుల కాడనే ఉంటున్నా. ఇవి కూడా ఇంకా తక్కువ చేసుకోవాలంటున్నా, ఎందుకంటే లేబర్తో చాలా ప్రాబ్లం. సార్, మరి మీరు ఉదయం లేచినప్పటి నుంచి ఈ డైరీలో మీరు ఏ విధంగా మెయింటైన్ చేసుకుంటారు? మీరు ఇక్కడనే ఉంటా అంటున్నారు కదా, ఉదయం 3 అవర్స్ పని ఉంటుంది, సాయంత్రం 3 అవర్స్ అంతే. ఉదయం 3 అవర్స్, సాయంత్రం 3 అవర్స్ అవుతా. అయితే సార్, మీరు అప్పుడు స్టార్టింగ్లో మొదలు పెట్టినప్పుడు ఇప్పుడు మనకు చాలా మంది యువ రైతులు ఎక్కువ మొత్తంలో డబ్బు వెచ్చిస్తున్నారు ఈ ఆవుల మీద. ఇప్పుడు ఒక ఆవు మనము తీసుకోవాలంటే మీ అనుభవం ప్రకారము ఎంతవరకు ఖర్చు పెట్టి తీసుకోవచ్చు? నేను తెచ్చినప్పుడే 60-70 వేలకు ఒక ఆవును మా రామరెడ్డి సార్ షెడ్లా తీసుకొచ్చినున్నా. ఇప్పుడు అదే ధరకి ఇస్తున్నా. నేను 10 ఏళ్ళ కింద కొన్న ధర 60,000 పెట్టి తీసుకున్నా. ఇప్పుడు అదే ధరకు నేను అమ్ముతున్నా అంతే. అంటే ఇప్పుడు మనం ఒకవేళ కొత్త కొనాలంటే ఎంత పెట్టవచ్చు? 60-70 ఆవును బట్టి పెట్టగలుగుతాం. ఆవును బట్టి పెట్టవచ్చు. అంటే ఇప్పుడు మామూలుగా అయితే సార్, ఇప్పుడు హెచ్ఎఫ్ కానీ జెర్సీ కానీ మన షెడ్డులో ఏ ఆవులను పెంచుకుంటే మనకు అధిక పాల ఉత్పత్తి జరిగే అవకాశం? హెచ్ఎఫ్ వేరే ఇవి అంత సూటబుల్ లేవు. హెచ్ఎఫ్. జెర్సీ బాగుంటుందా సార్? జెర్సీ కూడా బాగానే ఉంటుంది, కాకపోతే అది బ్రీడ్ తక్కువ ఉంటుంది. బ్రీడ్ తక్కువ ఉంటుంది కాబట్టి మనకి హెచ్ఎఫ్ బెటర్. అయితే మనకు ఇప్పుడు మీ దగ్గర పాల ఉత్పత్తి ఎక్కువ ఇచ్చే ఆవు ఉందా సార్ మీ దగ్గర? పాల నావన్నీ 10 లీటర్లకు తక్కువ. 10 లీటర్లకు తక్కువ.
10 లీటర్ కన్నా మన పెట్టుబడిని బట్టి అవి పెరుగుతూనే ఉంటాయి. అంటే మనం ఇచ్చే మేత దానా మీరు ఏ విధంగా ఇస్తారు సార్? మరి మేత కావచ్చు దానా కావచ్చు. నేను దానా ఇవ్వడం ఏంటంటే అది కందిచుంది, మక్క పిండి, గోధుమ పొట్టు, పచ్చి చెక్క. పత్తి చెక్క 3. మేత ఏమేమి ఇస్తారు సార్? అదే సూపర్ నెపర్ ఇస్తారు. సూపర్ నెపర్ ఇస్తారు. సూపర్ నెపర్ ఇప్పుడు మీరు సూపర్ నెపర్ ఎన్ని టైమ్స్ ఇస్తారు? ఉదయం ఒకసారి, సాయంత్రం ఒకసారి. ఉదయం ఒకసారి, సాయంత్రం ఒకసారి. అంటే చాలా మంది సార్ ఇప్పుడు 1 టైమే ఇస్తున్నారు కదా? 1 టైమే ఆడికే అది పశువులు ఒకటేసారి ఇవ్వాలి. ఒకటేసారి దానికి సరిపోయినంత ఇస్తే మళ్ళీ ఇస్తే అది దానికి అరిగేది ఎప్పుడు అది 6-7 గంటలు రెస్ట్ తీసుకోవాలి. ఒకసారి తిన్నదంటే నెమరేసుకుంటా పండుకోవాలి అంతే. అది పాలు తయారవుతాయి. ఎప్పుడు మేసుకుంటూనే ఉంటే మరి రెస్ట్ లేని పాలు ఎప్పుడు వస్తాయి? అదే సార్ మీరు అన్న ప్రకారము ఇప్పుడు మీరు ఆవు రెస్ట్ తీసుకోవాలంటున్నారు. అంటే మీరు మామూలుగా అయితే మేత మీరు ఒకసారి ఇస్తారు. ఒక్కసారి ఎంత ఇస్తారు సార్? ఒకసారి ఒక ఆవుకు 20-30 కిలోలు పోస్తాం. 20-30 కిలోలు పోస్తారు. మరి దానా ఎట్లా ఇస్తారు సార్? దానా ఒక ఆవుకు 4-5 కిలోలు వేస్తాం. 4-5 కిలోలు. మీరు ఎన్ని లీటర్ల పాలు పోస్తారు సార్ ఇప్పుడైతే? ఇప్పుడు పూటకు 40 లీటర్ ప్యాకెట్. పూటకు 40 లీటర్, 80 లీటర్ పాలదే ఉంది. చెయ్యొచ్చు పాలు మస్తు, కానీ అలా చేసేటోడు అంటే మెయింటెనెన్స్ మెయింటెనెన్స్ చేసే చాలా కష్టం. మెయింటెనెన్స్ ఉంటే పాల ఉత్పత్తి ఎంతైనా చేయొచ్చు. సార్ మీరు 15 సంవత్సరాల అనుభవం ఉందంటారు కాబట్టి ఒక ఆవు అధికంగా పాలు ఇవ్వడానికి మనము ఎక్కువ మేతిస్తే బాగుంటుందా, లేకపోతే ఇంకా మనం కాల్షియం కానీ పోషకాలు కావాలి. మేత అంటే తినని కడుపు నిండా నీకు అవి. ఇప్పుడు పాలు అనేది శరీరంలోకి వెళ్ళి పోయినాక పాలు తయారు కావాలంటే మేత తోడు ఉంటుంది. కడుపు నిండనీకే మేత, దాని ప్రోటీన్స్ తయారు కావాలి. అందుకొరకు దానా ఇంపార్టెంట్. దానాల్లో అధికంగా ప్రోటీన్ శాతం ఉండే దానా వేస్తా. మినరల్ మిక్చర్ వేయాలి, కాల్షియం వేయాలి, అన్ని ప్రోటీన్స్ ఉన్నవి. అన్ని ప్రోటీన్స్. ఇప్పుడు మీ దగ్గర ఇట్లా మల్టీవిటమిన్ లాంటివి వాడతారా? మల్టీవిటమిన్లు ఇంకా దాన తప్పించి నేను ఏది వాడను. కాల్షియం, మినరల్ మిక్చర్. ఈ కాల్షియం ఎన్ని రోజులకు ఒకసారి ఇస్తారు సార్? కాల్షియము 15 రోజులు కాల్షియము డైలీ ఉదయం పూట ఇస్తాము. కాల్షియం తర్వాత మినరల్ మిక్చర్ 15 రోజులకు ఒకసారి చేంజ్ చేస్తుంటాం. ఇప్పుడు కాల్షియం ఎంత ఇస్తారు సార్? ఒకదానికి 100 గ్రామ్. ఒకదానికి 100 గ్రామ్. ఈ మినరల్ మిక్చర్ అయితే దానికి అది కూడా 100 గ్రామ్. టైమింగ్ చూసుకుంటే ఒకసారి ఇస్తామన్నారు ఇప్పటిదాకా మేత. ఒకసారి టైమింగ్ మధ్యాహ్నం టైం ఇస్తారా, లేకపోతే మార్నింగ్ టైం? 10 టైం లోపల వేసేస్తాం. 10 లోపల వేస్తాం. 10 లోపల ఒకసారి 8కే వేయాలి. కాకపోతే మాకు టైం అడ్జస్ట్ కాక 10 లోపల వేస్తాం. 10 లోపల వేసేస్తాం. అయితే మనకు ఈ మేతతో పాటు ఒడ్డిగడ్డి ఇవ్వరా మీరు? ఒడ్డిగడ్డి అంటే నేను సామాన్యంగా ఒట్టిగడ్డి ఇవ్వను. ఎందుకంటే నాకు పచ్చి మేత లేని టైంలో ఒట్టిగడ్డి వేస్తాను. అంటే సార్ ఇప్పుడు చాలా మంది రైతులు ఏమంటారు అంటే కంటిన్యూ పచ్చి మేత ఇస్తే పురుగు కొడుతుంది. అవును అంటున్నారు కదా, మీరు పచ్చి మేత ఇస్తే అంతేం లేదు. సూపర్ నేపియర్ ఎనీ టైం నువ్వు పచ్చి మేత అంటే 40 రోజులు దాటిన తర్వాత ఎప్పుడైతే వేస్తావో పురుగు కొట్టే సమస్య ఉండదు. 40 రోజులు లోపల వేస్తే పురుగు కొడుతుంది. పురుగు కూడా ఏమంత పెద్ద ఎఫెక్ట్ ఏం లేదు. ఇంకొకటి సార్ మనకు మెయిన్గా ఇప్పుడు ఒట్టి మేత లేకపోతే ఉరిగడ్డి కావచ్చు, ఒట్టి సొప్ప కావచ్చు, దానికి సంబంధించింది మనకు ఒట్టి మేత లేకపోతే ఈ ఫ్యాట్ కానీ ఎస్ఎన్ఎఫ్ శాతం కానీ రాదంటారు కదా. నాకు ఆ ఎస్ఎన్ఎఫ్ ఎంత వస్తుంది, ఆ ఫ్యాట్ ఎంత వస్తుంది, అవన్నీ చూసుకుంటే మొలకల గడ్డి పెంచాలి, ఆజోల్లో తీసుకురావాలి, ఇవన్నీ వాళ్ళు నాతో కాని పని. అవన్నీ నువ్వు ఫ్యాట్ రావాలంటే ఫ్యాట్ తగ్గట్టు నువ్వు అవన్నీ చేయాలి. ఆజోల్లో కంపల్సరీ డైలీ వాడాలి. మొలకల గడ్డి, మొక్కజొన్న గడ్డి వాడాలి. ఇవన్నీ ఫ్యాట్ పెరగనీకంటే అవన్నీ కానీ నాతో మా షెడ్తో కాని పని. అది అవన్నీ చేయాలంటే పెద్ద లెవెల్ ఖర్చు కూడా పెట్టి. అంటే మరి ఇప్పుడు మీకు లీటర్కి ఎంత ఇస్తారు సార్ అమౌంట్? 30 రూపాయలు, 30 మీదనో పడవచ్చు. మెయింటైన్ చేయడానికి బండ్లు తయారు చేసిన పెండ తీయడానికి ఒక బండి, ఆడ కుట్టుబట్టనికి ఒక బండి, దానేనికి ఒక బండి నడు చూసుకుంది. ఈ పెండ కుట్టు పశువులకు మేత వేయనికే ఈ బండి చాలా ఉపయోగపడుతుంది. ఇది ఎవరే కానీ చేసుకునే వాళ్ళు ఈ విధంగా చేసుకుంటే జర పెళ్ళమ్మోడైనా సంలాయించుకోగలుగుతాడు. పచ్చట అది కుట్టు ఒక్కొక్క దానికి 20-30 కిలోలు వేయాలంటే మోసుకుపోయినామంటే ఆడికే సరిపోతుంది దానికి. కానీ ఇసోటి బండి తయారు చేసుకుంటే
జర సేఫ్టీ ఉంటుంది. ఎంత ఖర్చు అయింది సార్ బండి? బండికి 3,000 4,000 అవుతుంది. 3,000 4,000. ఇంకా మీరు ఏమన్నా కొత్తగా చేసిరా సార్? దానా బండి. ఇగో ఈ దాన వేసుకోవడానికి కూడా ఓ తాన పోసి 2-3 తీసుకుపోవాల్సి వస్తుంది. లేబర్ ఖర్చు చాలా ఉంటుంది. ఇది ఒక్కడే దాన వేసుకోవచ్చు ఎన్ని పశువులకైనా. ఇది చాలా ముఖ్యమైన దాని కోసం చేసిరు. దీనికి ఎంత ఖర్చు అయింది సార్? ఇక దీనికి అంతే 2-3 వేలు ఖర్చు. 2-3 వేలు ఖర్చు. మరి మీరు గడ్డి ఎట్లా కోసుకొస్తున్నారు సార్? గడ్డి బ్రష్ కటర్. బ్రష్ కటర్. గడ్డి బ్రష్ కటర్. ఎంత సార్? దానికి 26,000 ఉంటుంది. హోండా కంపెనీ బ్రష్ కటర్. ఎన్ని సంవత్సరాల నుంచి చేస్తారు సార్? అది 10 సంవత్సరాలు. 10 సంవత్సరాల నుంచి. ఆ పెద్ద బండి, ఆ పెద్ద ట్రాలీ ఉంటుంది కదా, దాని మీదకి పెద్ద డబ్బాలకి వేయాలంటే చాలా ఆయాసం. ఈ చిన్నగా ట్రాలీ లేక తయారు చేసుకొని దాని మీద వేసుకురావాలంటే చాలా అలకటి పని. అంటే ఇప్పుడు అక్కడ కోసుకొని ట్రాలీ మీద వేసుకొని వస్తారు మీరు? ఇది ఎంత ఖర్చు అయింది సార్? అది 10,000 దాకా. 10,000 దాకా. అంటే మీరు ఏ ప్రాసెస్ ఉన్నా ఏం చేసినా ఇక్కడ ఈజీగా చేసుకోవడానికి ప్రయత్నం చేసి ఇబ్బంది లేకుండా. అవును. అంతగానో మీరు ఈజీ ప్రయత్నం చేయంగా కూడా లేబర్స్ ఉంటారు. లేబర్తో కాని పని ఇది. లేబర్తో ఇంకా ఇగో ఇక్కడ బండి తయారు చేసిన కుట్టు ఈ విధంగా పట్టిన కుట్టు అందులో కోసినాక అందులోకెళ్ళి మళ్ళీ టబ్బులకి తీసుకుపోయి ఆవులకు కోసుకోనికే. ఎందుకంటే కిందికెళ్ళి ఉంచి పోయలేకపోతారు. ఈ కుట్టు కూడా వేస్ట్ కాకుండా మీకు ఇది ఒక ఐడియా కాదు. లేబర్ కష్టం కలగకుండా మీరు ఉన్న కుట్టు ఇట్లా కిందికి గుంజుతావు. కిందికెళ్ళి ఎత్తైతే మీరు కోయలేవుగా. అంటే ఇది కింద ఏమన్నా ఉందా సార్, లేకపోతే ఇట్లా గుంజి పోసుకోవాలి? ఇది కింద ఏమన్నా లేపేది అట్లా ఏమన్నా? ఏం లేదు అందులోకి వెళ్ళి గుంజుకోవాలి. ఇంకా అవన్నీ మన సిస్టమ్. మరి ఈ డైరీ ఫామ్ నిర్వహణ అనేది మీకు ఎట్లా అనిపిస్తుంది సార్ అసలు? డైరీ ఫామ్ నిర్వహణ అంటే కష్టం పడేటోనికి మంచిగా ఉంటుంది. దీనికి మించిన పని లేదు. డైరీ ఫామ్కి మించిన పని లేదు కష్టపడేటోనికి. కష్టం చేయడానికి ఇంకా ఏది అవసరం లేదు. 4-5 లక్షలు పెట్టి ఆవులు తీసుకురావడము అట్లా ప్రతి వాళ్ళు వస్తున్నారు కదా. నువ్వు ఎన్ని లక్షలు ఆవు పెట్టినా కానీ నువ్వు 1,00,00,000 రూపాయలు పెట్టినా కానీ కష్టం చేయని మాత్రం ఇంట్లో పైసలు మిగలవు. నువ్వు 2,00,00,000 రూపాయలు వ్యర్థమే అవుతాయి. నువ్వు ఒక్క ఆవుని తెచ్చుకో, నువ్వు సొంతం కష్టం చేయి. మంది మీద ఆధారపడితే పని కాదు. మంది నువ్వు ఎంత 1,00,000 రూపాయలు జీతం ఇచ్చినాడు పని చేయడు. ఇక్కడ మన సొంతం పని చేసుకుంటే 1, 2, 3, 4, 5 పెన్ల మొగడు చిప్పల పడితే కమ్మస్కం 10 ఆవులు చేసుకోగలుగుతారు. కానీ దీనికి మించినది వేరేది ఏది లేదు. చేసుకుంటే బాగుంటుంది. నువ్వు ఇంకా అవతల ఏది కష్టం చేసినా బేకారే. కానీ ఆవులు మాత్రము ఇంటి రాజులు కష్టపడితే మంచిగా ఉంటుంది. ఇంకా వాడు చావడు, వాని ఇల్లు ఖరాబ్ కాదు. నిరంతరం నడుస్తుంది. ఈ పూటకు పొయ్యి మీద నీళ్ళు ఎసరు పెట్టి బియ్యం తెచ్చుకోవచ్చు. దానికి జిందగీ బాగుంటుంది. చేయకపోతే వాడు చేసుకొని బతకవచ్చు. మనం ఫైనల్గా ఒక డైరీ ఫామ్ మంచిగా నడవాలంటే మన షెడ్యూల్లో ఎన్ని ఆవులు ఉంటే బాగుంటుంది? అంటే మనం ఇంటిని బట్టి ఒక్కడైతే 5 చేసుకోగలుగుతాడు. 5 అంటే ఇంకా ఆయనకి ఆడికే సజ్జనం మోస్తుంది ఆయనకు. అంతకంటే ఎక్కువ ఉన్నాడంటే వానితోని కాని పని అది నడవదు. ధన్యవాదాలు. చాలా మంచి ఇన్ఫర్మేషన్ చెప్పారు. మీ అనుభవాలు కూడా ఇప్పుడు చూసే వాళ్ళకు ఉపయోగపడతామని ఆశిస్తున్నాను. థ్యాంక్ యూ.